นี่ก็เป็นการเป่าแคนลายสร้อยพื้นฐาน เพิ่นเอิ้นว่าแคนลายทั้งสั้น หรือว่าแคนลายสร้อย มื้อนี้ก็มา พาพี่น้องเฮามาฟัง หรือว่ามาแนะนำเนาะ แนะนำการเป่าแคนลายสร้อย แต่ว่าแคนนี่เป็นแคนจี่เด้อเนาะ แคนจี่พี่น้อง แคนเอ บริษัทมันดังแน่บ่ดังแน่ก็เลยเอาแคนจี่มาเป่า ก็คือกันกับลายเอล่ะเนาะพี่น้องเนาะ เพราะว่าลูกตัวโน้ตมันเดียวกันเนาะ จะตัวเดียวกันเลยเนาะ ตัวโน้ตเดียวกัน เพียงแต่ว่าเสียงมันจะแตกต่างกัน ตัวนี้จะเป็นแคนจี่ไมเนอร์นะครับเนาะ การเป่าลายสร้อยก็ต้องปิดหูพี่น้องเนาะ ปิดหู ปิดหูนิ้วก้อยในด้านขวามือ ไอ้ด้านซ้ายมือ ขออภัย ด้านซ้ายมือ ลูกนิ้วก้อยเนาะ กับลูกที่หก นับไปที่นี่ หนึ่ง สอง สาม สี่ ห้า ลูกที่หก ตัวนี้เป็นแบ็คกราวด์ ตัวนี้เป็นลูกคู่เนาะ เฮาก็เป่า เฮาต้องใส่ปลายลิ้น ใส่ปลายลิ้นตวัด เพิ่นเอิ้นว่าตวัด เพราะว่าลมเฮามันสิเป็นก้อนเนาะ ลมเฮาสิเป็นก้อนออก แล้วก็ลมบ่ได้ออกหลาย ออกน้อยๆ แต่ว่าให้แบบเพิ่นเอิ้นว่า ออกน้อยๆ แต่ให้แน่นๆ มันสิยาวไปแล้วก็ยาวเข้ามา ยาวไปยาวเข้ามาเนาะ นี่คือเทคนิคการเป่า ทางออกไปกะว่าสิเบิด เฮาก็ถอยเข้ามา ทางเข้าไปถอยเข้ามา หายใจนำเต้าแคน หายใจนำอันนี้เนาะ ให้มันได้จังหวะ อย่าไปเป่าสูบเข้าสูบออกเร็วๆ นี่มันสิเมื่อย เมื่อยเด้พี่น้อง มันต้อง นี่คือเทคนิคการเป่าเฮา ตีเดดิด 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 นี่คือเฮาเป่าไปสามสี่จังหวะ สามสี่คลื่น แล้วก็กลับเข้ามาสามสี่คลื่น ออกไปสามสี่คลื่น บ่แม่น นี่มันสิเมื่อยนะ เพิ่นใส่ลมยาวๆ ไปก็จั่งถอยเข้ามา นี่คือเทคนิคการเป่าใส่ปลายลิ้นตวัด เสียงแคนมันก็จะเป็นก้อน เพิ่นว่าเนาะ นี่คือหลักการการเป่าเทคนิค เอฟซีว่า ลางคนว่าอยากให้เป่าเป็นตัวโน้ตได้บ่ ว่าซั่น เพิ่นว่าเนาะ ลายสร้อย ตัวโน้ตก็ได้อยู่ แต่ว่าคันเฮาเป่าเป็นตัวโน้ตนี่ มันสิไปหลายเสียงบ่ได้เนาะ มันก็สิไปจำกัด คือจั่ง ลา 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 โด เร ลา โด เร มี เร โด มี โด เร ลา โด เร มี เร โด มี โด เร มันสิว่าซั่นๆ แต่ว่าคันเฮา พอแต่เฮาเป่าเป็นเป่าอันนั้นไปแล้ว บาดนี้เพิ่นเอิ้นว่า การเป่าแคน ลายสร้อย ลายหยังก็ตามเนาะพี่น้อง ปกติแล้วถ้าเฮา สมมุติเฮาได้แนวทาง เฮาได้แนวทางแล้ว บาดนี้เฮาก็ต้องเป่าไปตามใจ เพิ่นเอิ้นว่าเป่าไปตามใจเนาะ เฮาสิว่าไปจั่งใด เฮาเอาไปตามใจเฮา เพราะว่ามันสิได้หลาย คำตุ้มคำเติน หรือว่าจังหวะจะโคน มันสิได้หลายกว่าเฮาเป่านำตัวโน้ตนะพี่น้อง อันนี้เข้าใจตามนี้ก็แล้วกันเนาะครับเนาะ เฮาเป่าไปตามใจ คือจั่งเฮานึกว่าสังวาลลำมัน ตันตันตาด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 ีอะแดนตอดีแต่แดนแต่ดาแดนแต่แดนแต่แต่ดาแดนแต่ดาแดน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 ตีแดนแต่แดนแต่ดาแดนแต่แดนแดน เฮาไปตามใจเฮา คันเฮาเป่าโน้ตมันสิไปบ่ได้หลาย ก็ลดลงมาไปหลายบ่ได้ เพราะว่ามันเป็นตัวบังคับเนาะ ฉะนั้นแล้วถ้าเฮาจำคล้องมันได้นี่พี่น้อง จำคล้องมันได้ เฮาก็เป่าไปตามใจเลยเนาะ หรือว่าฟังเสียงสำเนียงของบ่าวอีสานเป่าให้เนี่ยเนาะพี่น้อง เฮาก็ไปแกะไปเฮ็ดเอา แต่ว่าคือแน่บ่คือแน่ก็บ่เป็นหยังเนาะ เพิ่นเอิ้นว่าเกริ่นเนาะ นี่ ตาแดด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 ตาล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 า มันสิจักเทื่อก็ซ่างมันอยู่นะ ลงไปมาโน้ตตัวเก่าเนาะ เพียงแต่ว่าให้มันคล้องจอง ให้มันตุ้มเติน นี่เพิ่นเอิ้นว่าเป่าตามใจเฮาเนาะ คันเป่าไปตามตัวโน้ตมันก็สิเป่าได้ไปเทื่อละโต เทื่อละโต มันสิบ่ เวลาเฮาปล่อยเข้าไปอีหลี มันสิบ่ได้ฟีล เพิ่นเอิ้นบ่ได้ฟีลนะพี่น้องครับผม มื้อนี้ก็ได้ฉากหลังงามๆ เนาะ ตามภูผา ตามดอย ตามหยังต่างๆ ก็ว่าไป หรือสิว่าเป็นสวนดอกไม้เนาะ เอามาฝากมาต้อนพี่น้องเฮา ไปเก็บเอาฉากหลัง ไปหาถ่ายภาพทั้งแถวเมืองเหนือเพิ่นว่าเนาะ เอามาไว้แต่เฮ็ดฉากหลังเพิ่นว่าเนาะ ให้พี่น้อง ให้แฟนๆ เอฟซี เฮาเห็นนะ โอ้ คือเป็นตาสะเวิร์นแท้ คือเป็นตาเบิ่งแล้วฟังแล้ว คือเป็นตาเป่าแคนเป็นเร็วว่าซั่น เพิ่นว่า เพิ่นลางคนว่านะพี่น้องเนาะ เอา ฉะนั้นแล้วก็มื้อนี้ก็ได้มาฝากมาต้อนเล็กๆ น้อยๆ เนาะ ในช่วงนี้ก็บ่ทันได้ออกมาหลายปานใด การแนะนำการเป่าแคนนี่ก็เดี๋ยวค่อยๆ ว่ากันไปเนาะ เพราะว่าทางเอฟซีทางเมืองนอกก็ว่ายาวไล่น้อยให้ฟังแหน่ เพราะว่าลางคนก็ว่าให้เป่าทางขอนแก่นให้ฟังแหน่ ลางคนก็ทางอุบลให้ฟังแหน่ หยังประมาณนี้พี่น้อง เดี๋ยวจั่งค่อยไปทีละสเต็ป ทีละสเต็ปเนาะ ไปตามคิวเพิ่นว่า จะได้ก็ติดตามไปเรื่อยๆ ก็แล้วกันเนาะ ทางช่องบ่าวอีสานพินแคน หรือว่าทางช่อง BM บุญมีสตูดิโอ Official หรือว่าสิเป็นทางกำไฟครีเอเตอร์นะพี่น้อง ครีเอเตอร์ทางบ่าวอีสานสะเวิร์น พี่น้องเฮาติดตามได้หลายช่องทางเนาะครับ เอา คลิปนี้เอาไว้ส่ำนี้ก่อน จั่งพ้อกันในคลิปต่อไปนะพี่น้อง ในไลฟ์ต่อไป ไลฟ์นี่เอาส่ำนี้แหละพี่น้อง เฮาฟังไปหลายเดี๋ยวมันสิลืมไลฟ์ซะก่อนเพิ่นว่า เอา จั่งใดก็เล่นเป็นแล้วแหน่สักนิดนึงก็มาว่าสู่กันฟังกันแล้วกันครับผม